মিলিটারিরা মেঘলারে মাইরা ফেলাইছে। হ্যাঁ মাইরা ফেলাইছে। হ্যাঁ মাইরা ফেলাইছে। হ্যাঁ মাইরা ফেলাইছে। আমার মেঘলা নাই। পাক মিলিটারি তোগরে আমি খাইছি। আমি তোগরে আর তোকে দেশে ফিরে যাইতে দেবো না। তোগরে সিদ্ধ করে খেয়ে ফেলাবো। खोचे इधर आओ इधर आओ তোরই তো খুঁজতাছি। বাঙালি মারতাইছ। इधर आओ তুই আয় হরের পো। তুই আয় খচ্চরের পো। हमको बुलाती है बदतमीज तू इधर रे मैं आता है हैंड्स अप গুতা লাগে। तुम हमको क्या बोला है হরের পো খচ্চরের পো। होरेर पोत खच्चरेर पोत बोल इसका मतलब क्या है बता খাইছে রে। এই শালারে এটা বুঝাইতে গেলে তো আমারে ফুলক করে ফেলাইব। ইসকা মানে বহুত আচ্ছা है। এই হরের পো খচ্চরের পো তাকাতমান বাহাদুর। तुम सही बोला हम क्या होरेर पोते हैं हमारा बाप हमसे भी बड़ा होरेर पोते हैं हमारा बाप का बाप हमारा दादा वो भी बहुत बड़ा कच्चर पोत है सुनो ये बंगाल में तुम मेरे फैमिली को पहचाना है और किसी ने भी नहीं मुझे पहचाना मेरा दिल खुश कर दिया मैं तुमसे प्यार अरे साल बड़ा তোর মুখে গন্ধ কয়।